안녕하세요. 진해 불로초입니다. 오늘은 바디나물을 같이 배워보아요. 바디나물은 우리나라 전역의 낙엽수림대의 계곡, 들판의 습기 많은 곳에서 잘 자라는 여러 해살이 풀로 비슷한 종류도 바디나물, 잔입바디, 참반디, 처녀바디, 흰바디나물이 있다. 뿌리줄기는 짧고 굵으며 키는 높이 80에서 150cm로 자라고 줄기는 곧게 서고 모가 난 세로 줄이 있다. 어긋나는 잎은 다시 작은 잎이 3에서 5개로 깊게 갈라지고 가장자리에 고른 톱니가 있다. 뿌리에서 나온 잎과 줄기 밑부분에 달린 잎자루가 길고 줄기 위부분에 달린 잎은 잎자루 밑부분이 잎즙이 되어 줄기를 감싼다. 8월에서 9월에 짙은 자주색의 꽃이 커다란 복사형 꽃 차례로 달리고 편평한 타원 모양의 열매가 익는다. 어린 수는 나물로 먹고 불인 말린 것을 한방에서 전호라는 약으로 쓴다. 해열, 진해, 거담 작용이 있어 감기, 기침, 천식의 약으로 쓰며 빈혈이나 각종 부인병, 두통, 신경쇠약 등에도 쓴다. 워낙 흔하게 볼 수 있어서 가치가 저평가되고 있지만 관절염 개선 효과가 있고 허약 체질을 튼튼하게 하며 혈당을 뚜렷하게 내리는 작용이 있다. 양명 및 이명, 전호, 일전호, 야당귀, 토당귀, 박비나물, 바디, 고서의서에서 밝히는 효능, 동의보감, 성질은 약간 차며 맛은 달고 매우며 독이 없다. 여러가지 허로로 오는 설사를 멎게 하며 모든 기병을 치료하고 가슴과 옆구리에 담이 있어 그득한 것과 속이 트직한 것, 명치 및 기가 몰린 것을 낫게 한다. 담이 실한 것을 없애고 기를 내리며 기침을 멈추고 음식 맛을 나게 하며 소화를 잘 시킨다. 생육 및 채취. 생육 장소는 낙엽수림대의 계곡, 들판에 물기 많은 곳. 시기는 식용은 봄, 약용은 음력 2월, 8월이며 부위는 식용은 어린 순, 약용은 뿌리이다. 손질법은 뿌리를 채취하여 물에 씻어 햇볕에 말린다. 효용. 약성은 맛은 달고 매우며 성질이 약간 차다. 활용은 열, 진해, 거담 작용을 함으로 감기, 기침, 천식 등에 약용한다. 지금까지 바디나물을 알아봤어요. 약초는 늘 우리와 가까운 곳에 있습니다. 감사합니다. 진해 불로초였습니다. 구독, 추천 및 좋아요 눌러주세요. 다음 영상에 또 만나요.